হজ করছো? আর আজকে রাস্তায় রাস্তায় আছো। দিনের বাদশা রাতে ফকির, সৌদি প্রবাসী আজ রাস্তার ভিখারি। রাস্তার পাশে রাত 12টায়। সামান্য সময় নিয়ে প্রিয় দর্শক পুরো ভিডিওর সাথে থাকবেন। পুরো ভিডিওর সাথে থাকবেন। আগাবালা শামসুরগঞ্জ। তে ইনো কিতার লাগি আইছলা? আমরা গেলাম ভিক্ষা, বিয়ানে সোয়া 9টার সময়। আমি প্যারালাইসিস রুগী। প্যারালাইসিস রুগী, ইয়া ওয়াত নি? বাবা, বাবা, আমার উপরে আছে। আর 2 মাস ধরে আল্লাহ সহ্য করা, বুঝাই কারণে আমার ঠাকুরটা ভালো মানে আসলাম। সমস্যা আছে না তো? আর চিকিৎসা হয় না, মানে, আর মা নাই, বাপ নাই, ভাই নাই, বোন নাই, বাবা ভাই, চাচা নাই। তো আমার উঠা তো দেয়, দেয়, বাবা, উঠা তো দেয়, দেয় না। আমার 8টা 12 হইলে আমি কাম করে ভাত খাইলাম। আগে কিতা করতা? আগে আমি মানুষের ঘরো গৃহস্থ কাম করছি, গৃহস্থ কাম। গৃহস্থ কাম করছি। আগে গৃহস্থী কাম করছো? মানুষের ঘরো, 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 ঘরো। শামসুরগঞ্জ বাড়ি? ওই গ্রাম শিলপুর। কিতা? গ্রামের নাম শিলপুর। শিলপুর? ওই। আর অখন কত রুজি করছো ইনো? এই, অনো রাখো। আমি তোমার টেকা নিতাম না। ওই যে দুইটা বছর মারা গেছে, ঘুম আমার হইছে। এক ঘুম আবার আসর আজান পড়ছে। এক ঘুমে আসর আজান পড়ছে। আসর আজান পড়ছে। আমার ঘুম হইছে। আচ্ছা। 3 বছরের মাঝে। টেকা কত হইছে? আমি তোমার টেকা নেইরাম না। না, না, শিখি, হ্যাঁ? শিখি, শিখি, শিখি। তো বাড়িতে কে কে আছে? আমার বউ, দুইটা হুড়ি, হুড়ি বড়, আর ফুয়া দুইটা হুড়ি, চাউল নি ইনো? কাপড় চোপড়, আমার সবজি। হ্যাঁ? এই সবজি বিক্রি হইছে, খাইবার লাগি। তারা খাইবার লাগি ভিক্ষা করছো, তুই লাইটে খাওয়াই ওদিকে। তারা কুসুম রাখছিলাম ডেইলি, মানুষে ভাত দেয়, কিনা, ভাত না আনবো, হইতে ভাত না খাওয়াই। বাদ দাও, আর ওটা কিতা দেই? গেঞ্জি দাম নেই। তে ইনো তো আছে 100 টাকার মতো। কুনানো ঘুমাইছিলায়? কোন সময় ঘুমানো? কোন সময় গিয়া ঘুমাইছিলায়? ঘুমাইছিলাম আমি 9:30টার সময়, গিয়ে 9:30টা বাজে, 9:30টা বাজে। 9:30টায় গিয়া টাউনো ঘুমাই গেছো? এক ঘুমের দিন গেছে আমার 3 বছর। আস্তা দিন গেছে? 3 বছর আমার একটা ঘুম হইছে, রাত দিন ঘুম হইছে, রাত দিন। 3 বছরে ঘুম হইছে? আপনার ঘুম। তো অখন ভাত খাওয়াই নিলে সমাধান হয়ে যাইব নি? ওরা বাদ দিয়ে ঘুম যাও, আমার একটা দিন আপনার দাও। হ্যাঁ। আল্লাহ শুধু খুশি, আমার দুইটা মেয়ে, এখান থেকে এক বছর মানে ঘুম আমার মুরুখ কিনা হয়, আমার লিল্লা মুরুখ হয়। মুরুখ অখন, মুরুখ তো বন্ধ, অখন তো রাইত 12টা বাজে, মুরুখ বন্ধ। আমার দুইটা বিরাট হয়ে গেল, আব্বা, আজ লিল্লা মুরুখ। মুরুখ কালকে দিব না, মুরুখর ঘর আছে নি না খোলা? সামনে, সামনে আছে, পশ্চিম বাজার, হ্যাঁ? পশ্চিম বাজার মুরুখ, মুরুখ আছে। পশ্চিম বাজার মুরুখ মিলবো নি? আও দেখি আও। আও আমার লগে আও। উঠো। মুরুগর দোকান মনে হয় খোলা পাইতে না। মুরুগ আছে নি বা? 4 বছর ধরে প্যারালাইসিসে বাম হাত পা অবশ থাকায় মানুষের দুয়ারে দুয়ারে ছুটে বেড়ান। দুই ছেলে ও দুই মেয়ে নিয়ে মানবেতর জীবনযাপন করছেন এই প্রবাসী। এই অসহায় মানুষের মুখে সামান্য হাসি ফুটাতে বাহ, এটা মুরুগ দিলাম না নি? হামজা না নি? না, ইমন না নি? ঠিক আছে রে। আমি কইয়া নিমু নে ফোন দিয়া। দিলা, চিল্লাইতো না, আমি ফোন দিয়া কইয়া দিলাম, মুরুগ আইবো। হ্যাঁ? ওই যে চাবি লেগে গেল। ভাই, চায় তো কইলাম, চায় তো। তুমি কইলা ইনো ভাত খাইতা, হ্যাঁ? ভাত না খাইয়া বাচ্চা, ভাত না খাইলে। হোটেল হইব, হোটেল হইয়া খাইলে নেকি হইব, আল্লাহর কাছে ভালো হইব। তাহলে নেকি হইব। নেকি হইব। ও, হোটেল হইয়া খাইতে তো মামা লাগে। হ্যাঁ? নমাজ পড়ো নি? ও, নমাজ পড়ি। নমাজ পড়ো নি? তো কইলা নু এক ঘুমে গেছে গিয়া আস্তা দিন। আমার এমনি ঘুম আইছে না, দিনে ঘুম টুম আইতো না। নমাজ উমাজ পড়বায় তো? বাবা, আল্লাহ রে। এমনি ভাত খাইতায় নি? না, বিরিয়ানি খাইতায়? পেটো ভুক লাগছে নি? ভাত খাইতে হবে, আপনার এমনি রোজ করে আল্লাহ না। আলো আস নাই, পেটো ভুক আছে নি? পেটো ভুক আছে নি? ভুক আছে। আও। এই অসহায় মানুষের মুখে সামান্য হাসি ফুটাতে বা তার কষ্ট সামান্য লাঘব করতে আমার এই ক্ষুদ্র আয়োজন। মেয়ের বিয়েতে সর্বাত্মক সহযোগিতার আশ্বাস দেই। আচ্ছা, এমনি বা আত্মীয় স্বজনের মধ্যে নাই নি বিদেশ বাদে? না, আমার কেউ নাই। বিদেশ কেউ নাই? না, আমার নাই। মেয়ের বিয়া ঠিক করো কোনোবায়। আর বিয়ার যা টেকা লাগে, আমরা কয়েকজনে মিলিয়া দিব। অইবো না নি? তুমি রেডি করিয়া আমার লগে যোগাযোগ করবা, আমি তোমারে নাম্বার দেই যাও। আমরা একটা ফোন নম্বর, ওটা কার্ড দিও। ও, কার্ড দিই। খাইলাম। সৌদি আরব গেছলায় নি? আমি হজ করছি সৌদি আরব গিয়া। হজ করছো? আর আজকে রাস্তায় রাস্তায় আছো? ও, আল্লাহর হুকুম। হ্যাঁ? আল্লাহর হুকুম। তোমরা নামাজ পড়িও ঠিক মতো? হ্যাঁ, মামা। আচ্ছা। হজ করবায় তো নামাজ? হ্যাঁ, মামা। আচ্ছা। আর খাইতায় নি কিচ্ছু? না, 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 বুঝলাম, বুঝলাম। ওটা আমার নাম্বার আছে, ফুরিরে যে বিয়া দিবায়, বিয়া রেডি করিয়া, ও দুনোটা নাম্বার আমার, আমারে ফোন দিবায়, ঠিক আছে? আর ওটা কন্ট্যাক্ট করিয়া দে, ভাই, যাও। 50, 100, 270। যাও। ওকে, ওকে, বাই। ওই, ওই, ওই। ও ভাই, যাও, যাও, রে। কুসুম বাপ কয়টা দিবি তো? যাও। যাও। যাও।